हाय फ्रेंड्स रेवे इरवि इरवे रे विद्या संवस संबंधी क्रतरी विद्यार्थुन स्कूल एडुकेशन सैट नमो विधान वीडियो मैं तेजकदा फ्रेंड्स वीडियो मेक नच्चे लाइक चेक मरी अपडेट्स को चैनल ने सब्सक्राइब पक्न बेल सिंबल प्रेस आल बेल सिंबल प्रेस न्यू एडमिशन प्रोसेस अंत मोबाइल चेसेटपुर मोबाइल ने हॉरिजॉन्टल उंचंडि अदे विधंगा क्रोम लेदा फायरफॉक्स ब्राउज़र उपयोगिंचिनप्पुडु राइट टॉप कॉर्नर थ्री डॉट्स प्रेस चेसी स्क्रोल चेसी डेस्कटॉप साइट लो ऑन चेसुकोवाली इला चेयडं वल्ल मनकि ऑप्शन्स अन्नी कूडा क्लियर गा कनिपिस्तायि। नेक्स्ट न्यू एडमिशन एंट्री कोरकु मुंदुगा schooledu.ap.gov.in अनी मनमु टाइप चेसी सर्च चेयाली। तर्वात मन की ई विधंगा स्टूडेंट्स कॉर्नर टैप कनिपिस्तुंदी। ई स्टूडेंट्स कॉर्नर टैप पै प्रेस चेयाली। तर्वात क्लिक हियर अनी वस्तुंदी। ई क्लिक हियर ऑप्शन पै प्रेस चेयाली। मरला मनकु टू टैब्स राडं जरुगुतुंदी। फस्ट टैब स्टूडेंट इनफॉर्मेशन मैनेजमेंट सिस्टम सिम्स ई टैब पै प्रेस चेयाली। तर्वात मरला मन की क्लिक हियर अनि वस्तुंदी। ई क्लिक हियर ऑप्शन पै प्रेस चेयाली। नेक्स्ट मन की ई विधंगा क्लिक हियर फॉर न्यू एडमिशन्स 2021-22 हाइपरलिंक पै प्रेस चेयाली। यूजर नेम पासवर्ड हेचम लॉगिन लो यूजर नेम मी स्कूल योका डाइस कोड पासवर्ड चाइल्ड इन्फो पासवर्ड मरियु कैप्चा बॉटम लो ना कैप्चा नी एंटर चेयाली। हेचम लॉगिन लो यूजर नेम मी स्कूल योका डाइस कोड एंटर चेसी पासवर्ड एंटर चेसी वेरिफिकेशन कोड एंटर चेसिन तर्वाता लॉगिन लॉगिन बटन पै प्रेस चेयाली। नेक्स्ट मन की साइट ई विधंगा ओपन अवुतुंदी। साइट योका वर्षन अने टोटल गा अपडेट चेयडम जरिगिंदी। मन की टॉप लेफ्ट कॉर्नर ओका सर्किल कनिपिस्तुंदी। ई सर्किल ऑप्शन पै प्रेस चेयाली। तर्वात मन की ई विधंगा ओका फाइव ऑप्शंस राडं जरुगुतुंदी। सेकंड वन एडमिशन्स एंड एग्जिट ई ऑप्शन पै प्रेस चेयाली। तर्वात मन की स्टूडेंट प्रोफाइल एंट्री स्टूडेंट एडमिशन एंट्री ఈ రెండు ఫామ్స్ ని కూడా మనం ఫిల్ అప్ చేయాలి। మొదటగా మనం స్టూడెంట్ ప్రొఫైల్ ఎంట్రీ ఫామ్ ని ఫిల్ చేయాలి। దాని తర్వాత మాత్రమే స్టూడెంట్ అడ్మిషన్ ఎంట్రీ ఫామ్ ని ఫిల్ చేయాలి। సో ఫస్ట్ ఆప్షన్ పై ప్రెస్ చేస్తే లోడింగ్ ప్లీజ్ వెయిట్ అని వచ్చి ఈ విధంగా మనకి స్టూడెంట్ ఆధార్ నంబర్ ఎంటర్ చేయడానికి ఒక బాక్స్ మనకి రావడం జరుగుతుంది। ఈ బాక్స్ లో మనము స్టూడెంట్ యొక్క ఆధార్ నంబర్ ని ఎంటర్ చేసి గెట్ డిటైల్స్ బటన్ పై ప్రెస్ చేయాలి। స్టూడెంట్ యొక్క ఆధార్ నంబర్ ని ఎంటర్ చేసిన తర్వాత గెట్ డిటైల్స్ బటన్ పై ప్రెస్ చేస్తే లోడింగ్ ప్లీజ్ వెయిట్ అని వచ్చి మనకి ఈ విధంగా ఫామ్ 1 అనేది ఓపెన్ అవడం జరుగుతుంది। ఈ ఫామ్ 1 లో మనం ఎంటర్ చేయవలసిన డిటైల్స్ ఈ ఫామ్ 1 లో మనం ఎంటర్ చేయవలసిన డిటైల్స్ స్టూడెంట్ సర్నేమ్ స్టూడెంట్ నేమ్ ఆటోమేటిక్ గా మనకి రావడం జరుగుతుంది। డిస్ట్రిక్ట్ రావడం జరుగుతుంది। మండల్ ఆటోమేటిక్ గా రావడం జరుగుతుంది। సెక్రటేరియట్ నేమ్ కూడా మనకి ఆటోమేటిక్ గా రావడం జరుగుతుంది। సో డోర్ నంబర్ ల్యాండ్ మార్క్ పిన్ కోడ్ ఎంటర్ చేయాలి। స్టూడెంట్ సర్నేమ్ డోర్ నంబర్ ల్యాండ్ మార్క్ పిన్ కోడ్ ఎంటర్ చేసిన తర్వాత బాటమ్ లో డేట్ ఆఫ్ బర్త్ మనం ఎంటర్ చేయాలి। జెండర్ ని సెలెక్ట్ చేయాలి। రిలీజియన్ ని సెలెక్ట్ చేయాలి। క్యాస్ట్ ని సెలెక్ట్ చేయాలి। అదే విధంగా సబ్ క్యాస్ట్ ని సెలెక్ట్ చేయాలి। అదే విధంగా స్టూడెంట్ యొక్క స్టేటస్ ని మనము సెలెక్ట్ చేయాలి। సో డేట్ ఆఫ్ బర్త్ ని మొబైల్ లో సెలెక్ట్ చేయడానికి
ఈ బాక్స్ పై ప్రెస్ చేయాలి నెక్స్ట్ ఇయర్ ని ప్రెస్ చేయాలి మనకి ఈ విధంగా లెఫ్ట్ సైడ్ యారో ని ప్రెస్ చేస్తే ప్రీవియస్ ఇయర్స్ మనకి రావడం జరుగుతది సో అలా ప్రెస్ చేస్తూ ఉంటే मन की ई विधंगा राड़न जरुगुतुंदी सो चाइल्ड योका ईयर आफ बर्त नी सेलेक्ट चेसिन तर्वात सो मंथ नी सेलेक्ट चेयाली नेक्स्ट तर्वात डेट नी सेलेक्ट चेयाली सो अप्पुडु मन की आटोमेटिक गा टोटल एज क्याल्क्युलेट अय्यि मन की इक्कड चूपिस्तुंदी 5 इयर्स 5 मंथ्स एंड 11 डेज ओल्ड तर्वात जेंडर नी सेलेक्ट चेयाली जेंडर ने सेलेक्ट इकड़ा डाउन साइड एरो प्रेस चेयाली मेल आर फीमेल रेंडिटिलो चाइल्ड योक्क स्टेटस नी सेलेक्ट चेयाली नेक्स्ट रिलीजियन रिलीजियन नी सेलेक्ट चेयडानिकी डाउन साइड एरो प्रेस चेसी रिलीजियन नी सेलेक्ट चेयाली नेक्स्ट कास्ट कास्ट नी सेलेक्ट चेयडानिकी इकड़ा डाउन साइड एरो प्रेस चेयाली नेक्स्ट कैस्ट नी सेलेक्ट चेसिन तर्वात सब कैस्ट नी सेलेक्ट चेयाली इकड़ा डाउन साइड एरो नी प्रेस चेस्ते सो सब कैस्ट नी सेलेक्ट चेसिन तर्वात स्टूडेंट फिजिकली हैंडिकैप्ड आर नॉट स्टेटस नी सेलेक्ट चेयाली सो इकड़ा डाउन साइड एरो नी प्रेस चेसी फिजिकली हैंडिकैप्ड अयिते यस अनी काकपोते नो अनी सेलेक्ट चेयाली नेक्स्ट मनमु पेरेंट आर गार्डियन बेसिक एंड आधार डीटेल्स नी फिल चेयाली सो मुंदुगा सेलेक्ट पेरेंट स्टेटस इकड़ा सेलेक्ट एदुरुगा उन्ना डाउन साइड एरो नी प्रेस चेसी फादर एंड मदर अलाइव आर्फन सेमी आर्फन सेमी आर्फन सेमी आर्फन विदाउट फादर सेमी आर्फन विदाउट मदर फादर लेकुंडा तल्ली मात्रमे उंटे सेमी आर्फन थर्ड ऑप्शन नी सेलेक्ट चेयाली मदर लेकिन फादर मतमे उंटे सेमी आर्फन फोर्थ ऑप्शन सेलेक्ट चेयाली फादर मरियु मदर इद्दरु लेकपोते आर्फन ऑप्शन सेलेक्ट चेयाली फादर एंड मदर इद्दरु उंटे फर्स्ट ऑप्शन सेलेक्ट चेयाली सो इकड़ा सेलेक्ट चेसिन दानि बट्टी मनमु आधार डीटेल्स गानी बैंक डीटेल्स गानी इव्वाल्सि उंटुंदी सो फादर एंड मदर अलाइव ऑप्शन प्रेस चेसिन तर्वात ई विधंगा मनमु मदर नेमु मदर आधार नंबर मदर मोबाइल नंबर फादर नेमु फादर आधार नंबर फादर मोबाइल नंबर मदर अकाउंट नंबर एंटर चेसिन अकाउंट नंबर नी मल्ली मनम कंफर्म चेयाली तर्वात आईएफएससी कोड ई डीटेल्स नी एंटर चेयाली नेक्स्ट अंते काकुंडा मदर टंग नी सेलेक्ट चेयाली पेरेंट लिटरेसी स्टेटस नी कूडा मनमु सेलेक्ट चेयाली सो पेरेंट योक्क स्टेटस नी एंटर चेसिन तर्वात मदर नेम एंटर चेयाली मदर आधार नंबर नी एंटर चेयाली मदर मोबाइल नंबर नी एंटर चेयाली अदे विधंगा फादर नेम एंटर चेयाली फादर आधार नंबर नी एंटर चेयाली फादर मोबाइल नंबर नी एंटर चेयाली मदर योक्क बैंक अकाउंट नंबर नी मनमु चाला जाग्रत्तगा एंटर चेयाली एंटर चेसिन अकाउंट नंबर नी मरला मनमु कंफर्म चेयाली सेम अदे अकाउंट नंबर नी इक्कड मेंशन चेयाली आईएफएससी कोड एंटर चेसिन तर्वात दानि योक्क डीटेल्स मन की बॉटम लो राडं जरुगुतुंदी ई विधंगा सो नेक्स्ट मदर टंग नी सेलेक्ट चेयाली इक्कड डाउन साइड एरो नी प्रेस चेस्ते मदर टंग राडं जरुगुतुंदी सो चाइल्ड योक्क मदर टंग नी सेलेक्ट चेयाली नेक्स्ट पेरेंट लिटरेसी स्टेटस नी सेलेक्ट चेयाली सेलेक्ट चेयडानिकि इक्कड डाउन साइड एरो नी प्रेस चेसी पेरेंट योक्क लिटरेसी स्टेटस नी सेलेक्ट चेयाली नेक्स्ट स्क्रोल चेसुकोल्दी ब्लड ग्रूप नी सेलेक्ट चेयाली अदर डीटेल्स लो भागंगा ब्लड ग्रूप नी सेलेक्ट चेयाली इक्कड डाउन साइड एरो नी प्रेस चेसी ब्लड ग्रूप नी सेलेक्ट चेयाली ईमेल आईडी कैश सर्टिफिकेट नंबर ई रेंडु कूडा ऑप्शनल इवि ఈ రెడ్ మార్క్స్ ఉన్నవన్నీ కూడా ఖచ్చితంగా మనము ఫిల్అప్ చేయాలి సో మోల్ 1 మోల్ 2 డిటైల్స్ ఎంటర్ చేసిన తర్వాత సబ్మిట్ డిటైల్స్ పై ప్రెస్ చేయాలి
డూ యూ వాంట్ టు సబ్మిట్ ఇక్కడ ఎడిట్ ఆప్షన్ ఉంటుంది మరలా మనకి సబ్మిట్ ఆప్షన్ ఉంటుంది సో ఈ సబ్మిట్ బటన్పై ప్రెస్ చేస్తే సక్సెస్ఫుల్లీ ఎంటర్డ్ స్టూడెంట్ ప్రొఫైల్ డేటా అని మనకి వస్తుంది ఫామ్ 1 మనం సక్సెస్ఫుల్లీ ఎంటర్ చేసిన తర్వాత ఫామ్ 2 ఫిల్ చేయడానికి టాప్ లెఫ్ట్ కార్నర్ మనకి సర్కిల్ ఆప్షన్ ఉంటుంది ఈ సర్కిల్ ఆప్షన్పై ప్రెస్ చేయాలి నెక్స్ట్ అడ్మిషన్స్ అండ్ ఎగ్జిట్ ఆప్షన్పై ప్రెస్ చేయాలి తర్వాత స్టూడెంట్ అడ్మిషన్ ఎంట్రీ ఆప్షన్పై ప్రెస్ చేయాలి ఇలా ప్రెస్ చేసిన తర్వాత మనకి పెండింగ్లో ఉన్నటువంటి స్టూడెంట్స్ యొక్క డీటెయిల్స్ అనేది మనకి రావడం జరుగుతుంది ఈ విధంగా సీరియల్ నెంబర్ చైల్డ్ ఐడి చైల్డ్ ఆధార్ చైల్డ్ నేమ్ ఫాదర్ నేమ్ జెండర్ డేట్ ఆఫ్ బర్త్ యాక్షన్ ఫిల్ అడ్మిషన్ డీటెయిల్స్ ఈ విధంగా మనకి కనిపిస్తుంది కొన్నిసార్లు ఫామ్ 1 ఫిల్ చేసిన తర్వాత ఆటోమేటిక్గా ఫామ్ 2 మనకి రావడం జరుగుతుంది సో ఈ రెండు ఆప్షన్లలో ఏ ఆప్షన్ ద్వారా సరే మనము ఫామ్ 2ని ఫిల్ చేయవచ్చు సో ఫిల్ అడ్మిషన్ డీటెయిల్స్ గ్రీన్ కలర్ బటన్పై ప్రెస్ చేస్తే ఈ విధంగా మనకి ఫామ్ 2 ఓపెన్ అవుతుంది డేట్ ఆఫ్ అడ్మిషన్ వద్ద స్కూల్లో ఏ తేదీన అయితే అడ్మిట్ అయ్యారో ఆ యొక్క డేట్ని మనం సెలెక్ట్ చేయాలి సో ఈ బాక్స్పై ప్రెస్ చేస్తే క్యాలెండర్ సింబల్ రావడం జరుగుతుంది స్టూడెంట్ ఏ తేదీన అయితే వచ్చారో ఆ తేదీని మనము మాన్యువల్గా కూడా ఎంటర్ చేయవచ్చు సో ఈ విధంగా మనము మాన్యువల్గా కూడా ఎంటర్ చేయవచ్చు నెక్స్ట్ అడ్మిషన్ నెంబర్ మనము ఎంటర్ చేయాలి తర్వాత మీడియంని మనము సెలెక్ట్ చేయాలి మీడియంని సెలెక్ట్ చేయడానికి డౌన్ సైడ్ యారోని ప్రెస్ చేయాలి సో చైల్డ్ ఏ మీడియంలో చేరుతున్నారో ఆ మీడియంని మనము సెలెక్ట్ చేయాలి నెక్స్ట్ ప్రెజెంట్ స్టడీయింగ్ ఇన్ క్లాస్ ఇక్కడ డౌన్ సైడ్ యారోని ప్రెస్ చేసి ఏ క్లాస్లో అయితే ప్రెజెంట్ చదువుతున్నాడో ఆ క్లాస్ని సెలెక్ట్ చేయాలి అయితే ప్రస్తుతం 1వ తరగతి న్యూ అడ్మిషన్స్ మాత్రమే ఈ సైట్ అనేది పనిచేస్తుంది వితిన్ 1 వీక్లో మొత్తం సైట్ అంతా అప్డేట్ అవ్వడం జరుగుతుంది నెక్స్ట్ ఇక్కడ క్లాస్ 1 అని సెలెక్ట్ చేసిన తర్వాత ఆటోమేటిక్గా ఇక్కడ 0 అనేది చూపించడం జరుగుతుంది క్లాస్ ఇన్ విచ్ అడ్మిటెడ్ ఇక్కడ డౌన్ సైడ్ యారోని ప్రెస్ చేసి ఏ క్లాస్లో అయితే జాయిన్ అయ్యాడో ఆ క్లాస్ని సెలెక్ట్ చేయాలి నెక్స్ట్ సెక్షన్ ఇక్కడ డౌన్ సైడ్ యారోని ప్రెస్ చేసి సెక్షన్ని సెలెక్ట్ చేయాలి స్క్రోల్ చేసుకోవాలి ఫస్ట్ లాంగ్వేజ్ సెకండ్ లాంగ్వేజ్ థర్డ్ లాంగ్వేజ్ ఈ మూడింటిని మనము సెలెక్ట్ చేయాలి సో డౌన్ సైడ్ యారోని ప్రెస్ చేసి ఫస్ట్ లాంగ్వేజ్ సెలెక్ట్ చేయాలి నెక్స్ట్ సెకండ్ లాంగ్వేజ్ సెలెక్ట్ చేయాలి అదేవిధంగా థర్డ్ లాంగ్వేజ్ని సెలెక్ట్ చేయాలి సో ఫస్ట్ లాంగ్వేజ్ సెకండ్ లాంగ్వేజ్ థర్డ్ లాంగ్వేజ్ మూడింటిని సెలెక్ట్ చేసిన తర్వాత స్క్రోల్ చేసే కొలది మనకి ఈ విధంగా రావడం జరుగుతుంది ఈ స్టేయింగ్ అట్ హాస్టల్ అని వస్తుంది ఇక్కడ డౌన్ సైడ్ అని ప్రెస్ చేసి ఎస్ అయితే ఎస్ అని సెలెక్ట్ చేయాలి నో అయితే నో అని సెలెక్ట్ చేయాలి డిస్టెన్స్ ఫ్రమ్ హోమ్ ఇక్కడ డిస్టెన్స్ మనము మెన్షన్ చేయాలి నెక్స్ట్ మోడ్ ఆఫ్ ట్రాన్స్పోర్టేషన్ ఇక్కడ డౌన్ సైడ్ యారోని ప్రెస్ చేసి ఈ విధంగా ఇచ్చినటువంటి ఆప్షన్లలో ఒక ఆప్షన్ని సెలెక్ట్ చేయాలి తరువాత సబ్మిట్ డీటెయిల్స్ బటన్పై ప్రెస్ చేస్తే ఈ విధంగా మనకి రావడం జరుగుతుంది ప్లీజ్ ఎంటర్ అడ్మిషన్ నెంబర్ అట్లీస్ట్ 5 డిజిట్స్ ప్లీజ్ సెలెక్ట్ 4th లాంగ్వేజ్ అంటే మనం ఏదైనా డీటెయిల్స్ని మనము ఫిల్ చేయకపోతే లాస్ట్లో మనకి ఈ విధంగా ఎర్రర్స్ చూపించడం జరుగుతుంది 4th లాంగ్వేజ్ డౌన్ సైడ్ యారోని ప్రెస్ చేసి నాట్ అప్లికేబుల్ని సెలెక్ట్ చేయాలి అదేవిధంగా
అడ్మిషన్ నెంబర్ 4 డిజిట్స్ ఉన్న చోట మీరు ప్రిఫిక్స్ 0 యాడ్ చేసుకోండి. నెక్స్ట్ స్క్రోల్ చేసుకోవాలి. సబ్మిట్ డీటెయిల్స్ బటన్పై ప్రెస్ చేస్తే డూ యూ వాంట్ టు సబ్మిట్, ఇక్కడ సబ్మిట్ బటన్పై మరలా ప్రెస్ చేస్తే ఈ విధంగా మనకి స్టూడెంట్ అడ్మిషన్ డీటెయిల్స్ సబ్మిటెడ్ సక్సెస్ఫుల్లీ విత్ చైల్డ్ ఐడి అని మనకి ఒక చైల్డ్ ఐడి అనేది స్టూడెంట్కి జనరేట్ అవ్వడం జరుగుతుంది. సో ఫ్రెండ్స్, ఈ విధంగా మనము విద్యార్థుల యొక్క వివరాలను ఆన్లైన్లో నమోదు చేయగలము. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మరిన్ని అప్డేట్స్ కొరకు ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ సింబల్పై ప్రెస్ చేసి ఆల్ బెల్ సింబల్పై ప్రెస్ చేయండి. థ్యాంక్ యూ.